Shalom，大家平安，弟兄姊妹。 Shalom。 耶穌，𠊎相信自家全部平安，阿門。 阿門。 所以自家講自家弟兄姊妹聽，看你左手个、正手个聽，上帝恁惜你。𠊎想自家可以企起來啊，在屋下，在路上啊，在哪位都好，看了online聚會啊，上帝祝福自家兜儕。哈利路亞！自家來可以拍手分自家耶穌上帝。大家齊自家來講，耶穌上帝恁惜你。上帝恁惜𠊎，上帝恁惜你，上帝恁惜全世界人。愛有一條心，也愛有信心，上帝祝福全世界人。再加一次，上帝恁惜你。上帝恁惜𠊎，上帝恁惜你，上帝恁惜全世界人。愛有一條心，也愛有信心，上帝祝福全世界人。自家客家人，自家客家人，也愛有一條心。自家客家人愛惜別人，自家客家人愛一心傳福音，上帝也惜自家客家人。上帝恁惜𠊎，弟兄姊妹聽。上帝恁惜你，上帝恁惜全世界人。愛有一條心，也愛有信心，上帝祝福全世界人。上帝恁惜𠊎，上帝恁惜𠊎，上帝恁惜你，上帝恁惜全世界人。愛有一條心，也愛有信心，上帝祝福全世界人。自家客家人，自家客家人，也愛有一條心。自家客家人愛惜別人，自家客家人愛一心傳福音，上帝也惜自家客家人。自家講，自家弟兄姊妹聽，自家客家人，自家客家人，也愛有一條心。自家客家人，自家客家人愛惜別人，自家客家人愛一心傳福音，上帝也惜自家客家人。大家知上帝恁惜𠊎。上帝恁惜𠊎，上帝恁惜你，上帝恁惜你，上帝恁惜全世界人。愛有一條心，也愛有信心，上帝祝福全世界人。自家客家人，自家客家人，也愛有一條心。自家客家人愛惜別人，自家客家人愛一心傳福音，上帝也惜自家客家人。自家齊齊來講，哈利路亞！ 哈利路亞！ 耶穌上帝惜全世界人，阿們。阿們。自家講自家弟兄姊妹聽，你愛傳福音哦。哈利路亞！因為上帝，佢聖靈要膏抹自家兜儕，阿們。阿們。哈利路亞！大家齊來拍手分耶穌上帝，哈利路亞！有聖靈在𠊎心裡，在𠊎心裡，𠊎愛來跳舞，讚頌分主耶穌。有聖靈在𠊎心裡，在𠊎心裡，𠊎愛來跳舞，讚頌分主耶穌。齊齊來跳舞。𠊎愛來跳舞，𠊎愛來跳舞，𠊎愛來跳舞，讚頌分主耶穌。𠊎愛來跳舞，𠊎愛來跳舞，𠊎愛來跳舞，讚頌分主耶穌。有聖靈在𠊎心裡，在𠊎心裡，𠊎愛來跳舞，讚頌分主耶穌。有聖靈在𠊎心裡，在𠊎心裡，𠊎愛來跳舞，讚頌分主耶穌。兩隻手。𠊎愛來跳舞，𠊎愛來跳舞，𠊎愛來跳舞，讚頌分主耶穌。𠊎愛來跳舞，𠊎愛來跳舞，𠊎愛來跳舞，讚頌分主耶穌。來，自家講自家弟兄姊妹聽，自家來跳舞分耶穌。 跳舞分主耶穌。 跳啊！𠊎相信全部有自家來拍手分自家耶穌上帝，哈利路亞！大家齊啊！愛跳舞分耶穌，儕自家講哈利路亞！自家齊齊手擎起來，愛仰形也好，愛仰形也好啦。有聖靈在𠊎心裡，在𠊎心裡，𠊎愛來跳舞，讚頌分主耶穌。阿們。有聖靈在𠊎心裡，在𠊎心裡，𠊎愛來跳舞，讚頌分主耶穌。齊齊來，𠊎愛來跳舞，𠊎愛來跳舞，𠊎愛來跳舞，讚頌分主耶穌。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 有聖靈在𠊎心裡，在𠊎心裡，𠊎愛來跳舞，讚頌分主耶穌。有聖靈在𠊎心裡，在𠊎心裡，𠊎愛來跳舞，讚頌分主耶穌。你愛來跳舞，你愛來跳舞，你愛來跳舞，讚頌分主耶穌。你愛來跳舞，你愛來跳舞，你愛來跳舞，讚頌分主耶穌。有聖靈在𠊎心裡，在𠊎心裡，𠊎愛來跳舞，讚頌分主耶穌。有聖靈在𠊎心裡，在𠊎心裡，𠊎愛來跳舞，讚頌分主耶穌。齊齊來，𠊎愛來跳舞，𠊎愛來跳舞，𠊎愛來跳舞，讚頌分主耶穌。𠊎愛來跳舞，𠊎愛來跳舞，𠊎愛來跳舞，讚頌分主耶穌。𠊎愛來跳舞，讚頌分主耶穌。𠊎愛來跳舞，讚頌分主耶穌。自家齊齊兩隻手擎起來講，哈利路亞！哈利路亞！哈利路亞！感謝你，耶穌上帝，又來祝福𠊎儕弟兄姊妹哩。阿們。𠊎想弟兄姊妹可以慢慢坐轉呢。呀，上帝个話語講，佢个聖靈又來膏抹自家兜儕，自家毋使要驚。啊，只有麼个苦難會來到自家面前哩，自家毋使要噭到過頭。哈利路亞！自家準備自家心，自家來敬拜上帝哩，在這个自家從前。哦，弟兄姊妹有麼个苦難，自家來講上帝聽。自家相信上帝能夠分你力量，佢會開路分你。上帝，𠊎來了，來到這𠊎敬拜你，𠊎兜相信你。自家講上帝聽，上帝有在這。上帝有在這，講上帝聽。哈利路亞， 來到你𠊎敬拜你。 主啊，主，𠊎儕來敬拜你。 𠊎兜相信 你。𠊎儕弟兄姊妹相信你，主耶穌。 上帝有在 你，𠊎毋需要來驚。 𠊎毋需要來驚，因為有上帝。𠊎毋需要驚懼，上帝在𠊎心裡。𠊎毋需要擔心，你安慰𠊎心。𠊎一時苦難，你牽帶𠊎。𠊎讚美哈利路亞，𠊎讚美哈利路亞，耶穌𠊎上帝，你有恁奇妙，在𠊎心中裡。哦，𠊎讚美哈利路亞，𠊎讚美哈利路亞，耶穌𠊎上帝，你有恁奇妙，在𠊎心中裡。你𠊎上帝。上帝，𠊎來了，來到你，𠊎敬拜你。 主啊，主，𠊎儕來敬拜你，𠊎儕相信你。 上帝有在 你。切切來講，𠊎毋需要來驚。 𠊎毋需要來驚，因為有上帝。𠊎毋需要驚懼，上帝在𠊎心裡。𠊎毋需要擔心，你安慰𠊎心。𠊎一時苦難，你牽帶𠊎。𠊎讚美哈利路亞，𠊎讚美哈利路亞，耶穌𠊎上帝，你有恁奇妙，在𠊎心中裡。哦，𠊎讚美哈利路亞，𠊎讚美哈利路亞，耶穌𠊎上帝，你有恁奇妙，在𠊎心中裡。 切切來讚美你。 𠊎讚美哈利路亞。 切切來讚美上帝。 𠊎讚美哈利路亞，耶穌𠊎上帝，你有恁奇妙，在𠊎心中裡。 哦，𠊎將弟兄姊妹自家起來。 𠊎讚美哈利路亞，𠊎讚美哈利路亞，耶穌𠊎上帝，你有恁奇妙，在𠊎心中裡。 𠊎 穌𠊎上帝， 耶穌𠊎上帝， 耶穌𠊎上帝。 自家齊齊來講，耶穌𠊎上帝， 耶穌𠊎上帝。 齊齊來講， 耶穌𠊎上帝。 齊齊來講，耶穌𠊎上帝， 耶穌𠊎上帝。你有恁奇妙，在𠊎心中裡。 自家齊齊來講，你𠊎上帝， 你𠊎上帝。哈利路亞， 哈利路亞。你係𠊎兜儕个上帝，你係𠊎兜儕个希望，你係𠊎兜儕个上帝，你係𠊎兜儕个保護，你係𠊎兜儕个上帝，你係𠊎兜儕个救主。哈利路亞！𠊎兜儕來敬拜你，上帝。 耶穌上帝，恁奇妙个上帝，哈利路亞！齊家來一條心來讚美佢，來榮耀主耶穌，哈利路亞！耶穌上帝，奇妙个上帝，全能个上帝，𠊎兜恁需要你，哈利路亞！耶穌上帝，𠊎兜來榮耀你，哈利路亞！哈利路亞！耶穌上帝，感謝你，耶穌！哈利路亞！耶穌上帝，感謝你，毋識放忒𠊎兜儕，時常同𠊎兜儕共下，有膏抹𠊎兜儕，有祝福𠊎兜儕，分𠊎兜儕力量。感謝你，上帝！哈利路亞！感謝主耶穌，主耶穌！哈利路亞！耶穌膏抹𠊎兜儕，耶穌同𠊎兜儕同行。來，耶穌上帝，𠊎兜一條心來讚美你，一條心來榮耀主。哈利路亞，哈利路亞！感謝你，感謝你。感謝你，主耶穌，聖靈，聖靈，感謝你，聖靈，膏抹𠊎兜儕。哈利路亞！一切个感恩，一切个榮耀送分上帝，在耶穌基督名。感謝你，主耶穌，𠊎相信你有到𠊎兜儕个心中，有在𠊎兜儕各儕屋下聽這聚會个，你準備上最好个恩典分𠊎兜儕得。𠊎相信今當晝𠊎兜來儕有弱點，有薄弱，得到上帝个力量。𠊎兜來有病痛，得到上帝祝福身體健康。𠊎相信𠊎兜有問題有生死，上帝開路分𠊎兜儕經當久。感謝若个恩典，感謝若个福氣，你膏抹𠊎攏總聽若个話語，膏抹若个僕人傳若个話，在耶穌基督个名，𠊎兜儕感恩，𠊎兜儕禱告，自家齊齊來講，阿們！拍手分主耶穌，吂有坐之時講若正手背後聽，上帝惜自家。阿們，請坐。Shalom，大平安，大自家好。阿妹，無人？Hello，Shalom。啊，攏總平安。𠊎相信自家最快樂个人，頭先𠊎看自家像跳舞跳舞，老老嫩嫩都跳舞，該就係最快樂了，係無呢？毋係，毋係呢，攏總人問為啥麼个顫个、驚个、得渴个、得毋精神啊，自家曉得都來跳舞啊，雖然跳到硬硬，樣人無神，無神毋夠人，tapi上帝歡喜，阿們。最快樂个人，阿們。最係兄弟姊妹最快樂个啊！𠊎看頭先娘娘个歡喜時，看你兜跳舞啊，恁好看，看看自家來翻跳，阿們。哈利路亞！𠊎相信自家這社會裡歇到，攏總自家都愛得勝个人，係無呢？攏總都愛得勝，愛贏，愛得勝，過每个生死，過每个問題，自家愛贏，愛撿過去，愛得勝，對毋對，兄弟姊妹？係無呢？答答對呢，係無呢？攏總自家个生活，自家乜博佢進步，博自家个生活進步，得到贏个路，得勝个路，係無呢？啊，自家乜教自家个子孫，乜曉攏總个問題，攏總个生死，攏總个工作，都愛曉勝，係無呢？這都係自家做阿公阿婆老人家，自家博自家个子孫得勝个路。上帝好過愛自家兜儕得勝，自家兜儕前進。阿們。哈利路亞！上帝，自家做上帝个anak，佢愛自家前進。係麼个前進？自家，只愛自家个信心愛前進，信心愛增加。相信佢愛增加，愛前進。有麼个問題來到面前，自家莫退步，自家愛前進。當然啦，因為上帝有佮自家共下，佢佮自家同在。阿們。哈利路亞！因為上帝毋識放忒兄弟姊妹，佢毋識放忒你單儕，佢有在自家个心中，自家有問題無問題，佢有在自家个心中裡底，自家有發病無發病，佢有在自家个心中裡底。兄弟姊妹，毋好話到上帝無在自家，佢十分有在自家，十分有照顧自家，毋識放忒自家單儕，拍手分主耶穌。阿們。哈利路亞！Makanya自家社會裡歇到，自家毋好驚有麼个問題來到自家面前，有生死來到自家个面前，自家前進。阿們。因為自家个講道這隻月9月啊，佮上帝親密，佮基督親密，自家前進，行前進，毋好退步。每隻人愛前進，係無呢？𠊎知道無人愛退个，除了自家推摩托車都有退啊！自家在這社會了，自家都愛前進，自家个隨時都前進人去，係無呢？Makanya自家个隨時前進人去，從後生前進進人去，自家个信心當然愛前進了。在上帝个方面啊，在自家信心前進來講，麼个風湧來到自家个生活中，自家企得穩，毋會吹轉忒。阿們。自家毋會驚，makanya佮上帝愛前進。今當晝也講到，本本前進佮上帝，意思佮上帝共下行。但自家佮上帝共下行，還有麼个好驚？你問若隔壁會驚無？佮上帝共下行？毋使驚呀！啊，自家看一段福音啊，在馬可福音，馬可福音第4 35節。馬可福音第4 35節。Markus 4 di ayat 35可以講出來。Ya，馬可福音第4 35節，該有一日，waktu sudah petang，臨下晝了。耶穌講佢兜聽，講个啥聽？講厥徒弟聽呀，厥个徒弟，厥門徒，厥个12門徒。Marilah kita bertolak ke seberang。來，自家來過岸片，湖背運煞去，因為佢這片有湖，個湖，嗰隻大湖，安到danau呀，佢走過運片煞去。Berarti耶穌走了，到耶穌走來講自家毋使驚了，今當晝，你聽這个聚會，耶穌有个走攏總兄弟姊妹，從這下，耶穌走自家前進過面前去。麼个生死來到面前，耶穌走自家前進過去。阿門。因為自家个生活中啊，在這社會裡啊，都係一个路途自家愛行个。這个路途自家行啊，毋係講平靜个路途。這个路途啊，單單有風湧，係麼意思風湧？有問題，有生死，各樣各樣个痛苦，單單有，愛擾亂自家个信心呀。自家看接下去啊，mereka meninggalkan orang banyak，放忒恁多人，因為佢耶穌一出門，單單多人呢哈，放忒恁多人呀。Dan banyak, dan membawa Yesus serta dengan mereka dalam perahu，大家帶耶穌在船肚裡底，過運片煞，裡底講到𠊎 tekankan perahu juga menyertai dia，耶穌个共下，看佢第37節啊。頭先講耶穌共下行吼，耶穌有个船肚个吼，你去看這37節，lalu mengamuklah taufan yang dahsyat, yang sangat dahsyat, dan ombak menyebur masuk ke dalam perahu, sehingga perahu itu mulai penuh dengan air. 煞樣下lalu講煞這个風塵發浪，恁恐怖个大浪塵啊，大風大浪恁大。Sampai到這个水會噴落船肚裡來講，爭得這船分佢搣到淰水，到淰水講爭得沉咯。這个麼个意思呢？頭先你个知啊，耶穌走佢个門徒共下行，行到這半湖啊，這个船頂到大風湧、大風塵啊，到這个水落，麼个意思講？𠊎講兄弟姊妹聽，耶穌佮佢共下行个講啊，毋係講平平个路。這个路線，你生，你社會，你佮耶穌共下，耶穌佮佢共下同在，兄弟姊妹，毋好弄到麼个問題無來到自家面前了，tetap還有問題，還有生死，像這樣人，共下行，船肚裡底，這風塵發浪，發大浪，這个船，船都表示自家个生活中，自家个生命中裡底，自家个生活中，頂到這个水正曉淰。意思自家个生活中tetap有問題，tetap有大浪，tetap有風塵，tetap有問題，tetap有病痛上下，tetap有各樣各樣个問題，毋知為若个心中裡个平安个問題無？毋知為若家庭肚有毋合作个問題無？毋知為若子孫个頭路有擾亂風塵無？有問題無？也毋知為若个dompet會有問題無？𠊎也毋知啊，各儕各儕有問題，在這社會裡歇到。但係記得，耶穌佮佢共下，毋好驚，毋好愁。阿門。Asal有耶穌共下，自家有親密佮上帝，佮親密共下行，tetap行到出尾，tetap過運片湖洋去。阿門。像這个門徒个走，tetap曉過運片煞去啊。這風塵一來來講，你看啊，耶穌在位底啊，第38節都樣講啊。Pada waktu itu Yesus sedang tidur。風塵大浪落到船肚裡个水啊，但係耶穌仰般？睡目，係無呢？但係曉睡目，還在背後tidur di buritan sebelah，在个底下个mungkin內角个船肚角个睡目呀。Maka murid-muridnya memanggil，个門徒湊佢醒，Guru樣啊，engkau tidak memperdulikan kami binasa。你無睬𠊎兜，佢講，padahal耶穌湊你兜共下行，湊佢共下過運片煞，船肚佮佢牽帶。耶穌還睡目，佢講耶穌無睬佢啊。照兄弟姊妹來講，耶穌有睬無呢？清楚有睬啦。到耶穌還曉睡目來講啊，berarti這个風浪毋會危險个風浪，阿門。佢還曉睡目，係無呢？Masa耶穌毋知事，佢就知呢，佢个門徒佢就頂到風浪了，這个船肚个搖，佢上帝全能个上帝，全知个上帝，麼儕有風浪大浪佢毋知，一定佢知，但係佢還曉睡目，睡深覺，還曉睡，到佢个門徒落來湊佢，本來知佢知了毋會危險。阿們。一樣有兄弟姊妹，這下有麼个問題，來到若个生活中，來到若个生命中，別儕你有病痛，別儕若个頭，若生活工作毋好，別儕你有麼个毋夠平安，心肝有擾亂毋平靜，耶穌知。耶穌十分知若个情況，十分知若个痛苦，十分知你需要个，佢還睡目。啊？Berarti佢睡目，若个問題毋會危險，係無呢？到危險佢就䟘來救啦。Berarti千萬毋會危險了，佢還曉睡目。阿們。成下自家有生死有問題，自家還禱告佮上帝。哦，上帝，主耶穌，但係還無救𠊎，𠊎个生活中恁痛苦吧，𠊎个頭路做到恁痛苦吧，但係耶穌還無答應，耶穌知無呢？清楚知呢。Berarti耶穌吂答應來講，佢知，吂需要答應，還吂會危險，還吂會沉船。意思還吂會痛苦到無辦法，還有辦法，你還有本事開，你還有本事處理。阿們。Makanya佢吂答應自家个禱告，berarti耶穌十分知自家个痛苦，自家个問題，佢還睡目，佢吂答應若个禱告，佢知。吂到个時間，佢上帝有佢約定个時間，佢驚係佢需要救你个時間，準時，標準。阿們。哈利路亞。最重要，自家个思想愛符合佮佢个話語，愛符合佢个話語。麼个意思愛符合佢个話語呢？自家个思想，自家个信心，愛對到佢个話語。佢个話語講麼个？在耶穌基督，你本身能夠開一切个負擔。阿們。一切个痛苦，你能夠開，能夠擔，在上帝分自家力量。自家个思想愛佮佢个話語合作，愛相信落去，毋好自作，自家單儕个聰明智慧，自家單儕个思想，自家單儕个分明，時常會對毋到上帝个話語。上帝講A，自家个思想講B，對毋到。也係自家愛相信就落去，佢个話語落去。阿們。哈利路亞。自家愛相信啊！過了然後佢講呢，佢湊耶穌醒。耶穌39節係麼个呢？Ia pun bangun 耶穌䟘，menghardik angin itu dan berkata kepada danau itu, "Diam, tenanglah." 耶穌䟘來，佢看見門徒恁亂，sampai-sampai講耶穌無看顧佢，呀，耶穌䟘來，恬，講該个風塵知，講這个島知，這島啊，danau啊，佢講這湖啊，平，大聲間有浪，恬，平，這个風浪都平都恬。你去想佢兄弟姊妹，這alam，這世，這樣个alam个生死啊，風啊，佮這浪啊，耶穌還能夠喊佢恬平啊！Apalagi自家个問題，apalagi自家个病痛，apalagi自家个痛苦，攏總佢能夠喊佢恬，能夠喊佢平。耶穌愛講自家聽，有生死之時，有問題之時，若心中裡放定來，放恬來，毋好亂，毋好亂个，放穩來，放平來，毋好煩个。阿們。佢講這風浪聽平恬，一樣佢講自家兜儕聽，若心中裡，若思想裡，放平來，放恬來，使到自家曉禱告，自家曉定，曉有隻安全个心，來毋會亂个心，來到佢面前禱告，上帝分自家聰明智慧，處理若个問題，處理若个生死。阿們。自家一亂，心中一亂，思想一亂，自家處理毋到好生死，係無呢？你乜知人家一下亂到，一下亂到生死來講，人家亂到啊，火燒屋啊，亂到啊，一趟車尖啊，砰當曉徛啊，哈，哈砰徛出門背去啊。你去無火燒屋，你喊佢翻徛，看佢本事徛，𠊎相信佢無本事啊。係無呢？等佢亂到，一趟車接佢當高敢徛啊。生啊亂到來講，佢會救个anak，佢攬枕，佢攬到救人出，mati anak个門窗肚會摔到。毋好亂。阿門。有生事毋好亂，心中个放定來，放穩來，正曉處理生事。阿門。係忒亂來講，愛落去救个細伙門窗个，該攬無攬枕，攬毋出咯，細伙無攬到，時常發生緊，係無呢？放定來有生事。耶穌講，diam，tenanglah，放定來，放平來，放平來，處理生事，來禱告。在聖經个門徒來到耶穌个，洗耶穌上，這表示來到耶穌个面前禱告。毋好salahkan上帝，毋好怪怨上帝。上帝無salah，上帝毋識salah，佢毋識放忒自家，一定佢照顧自家。自家來到佢个面前，求佢禱告，佢開路分自家。阿門。哈利路亞。上帝十分惜自家，佢講自家了佢个眼目珠仁樣，佢看自家了看佢个biji mata目珠仁樣目珠咯，自家了佢目珠樣，佢講，佢也會惜自家無啊？到佢毋係單淨講，佢就做出來，佢來到世間，出世，死在十字架，為了自家得救。阿門。佢个愛，佢惜自家呀。放定，佢講定，放定來有生事，毋好亂，屋下有麼生事，放定來。阿門。放穩來，心中毋好亂，慢慢來處理。毋好家己亂。阿門。哈利路亞。一下亂自家愛處理生事，係無呢？到自家一下亂自家，麼个會做錯哦？係無呢？兄弟姊妹，𠊎相信自家攏總恁識了恁多幾十歲人啊，tetap有經過樣人做忒亂做生事，下下會做錯忒，下下會忒亂做錯忒，係無呢？做到毋對，係無呢？所以自家有麼生事，有麼病，放定來，慢慢來處理。但係佢會亂這兜門徒呢，因為麼个呢？耶穌佮佢講麼个？你看，第40節，lalu ia耶穌佮佢兜講，Mengapa kamu begitu takut？但係你恁驚？今當晝，三毋好到耶穌問自家這句話，但係你恁驚啊？阿門。驚好驚意思，毋好分這驚來控制到自家。阿門。每隻人tetap會驚對於生事，tapi毋好分佢控制到。一下驚个講，分佢自然無辦法驚到，自家愛轉想，𠊎有上帝佮𠊎同在，但係𠊎愛分這驚驚下去，但係愛驚沉下去。自家翻䟘來，知自家个上帝有佮同在，有分自家力量，有分自家能个力來對付這个問題，對付這个生事，這个驚，愛得放走去，掟走去。阿門。哈利路亞！自家个驚掟走去，信心強。該你分這个驚你控制你，信心細忒。Makanya自家个信心，毋好分這驚過大，自家信心一定愛過大在自家心中裡底。阿門。哈利路亞。過了講麼个？Mengapa kamu tidak percaya？但係你毋相信？耶穌佮你共下吧，船肚吧，佢召你這片析，過到該片析吧，但係你還毋相信有風塵之事，有大湧之事，你但係還毋相信上帝？今當晝上帝一樣佮兄弟姊妹講，你有問題，𠊎毋知你有麼生事，有麼个痛苦，耶穌問你啊，但係你毋相信？阿門。今當晝自家毋好分耶穌問有問題，但係你毋相信，自家愛相信，自家个耶穌能夠開路分自家，帶自家去得勝个路。阿門。佢能夠帶自家去得勝个路，能夠生下當生，上帝愛看自家个信心到為止。有生事之時，自家禱告，佢吂答應自家个禱告。上帝愛試看自家个信心強到哪位段，耐頂到哪位段。係講自家本本強強信心，煩惱你生事來，asal𠊎知耶穌能夠救𠊎，耶穌能夠開路分𠊎，耶穌能夠佮𠊎同在，有生事可以來，問題可以來，麼个生事可以各樣各樣搖動，信心毋好搖動，自家知耶穌佮自家共下，自家毋好分佢欺騙到。阿門。本本揸穩來。阿門。哈利路亞。𠊎愛講兄弟姊妹聽啊，這个傳染病已經年零半兩年正到來啊，今當晝自家從頭到尾還曉到你坐到啊，你看上帝佮自家同在到。阿門。佢牽帶自家到。哈？雖然自家會頂到、吹到、會發到，tapi自家還曉有今晡日間，berarti自家个時間吂到間，上帝還愛佮自家同在，在社會裡底，佢還有看顧兄弟姊妹。Makanya毋使驚。阿門。愛全信，耶穌講毋使驚。但係毋使驚啦，因為死，每隻人都會死。毋使要透過這个corona傳染病，人都會死。Makanya自家毋使要驚講這會死个生死，自家死，自家知，自家去位吧，係無啊，兄弟姊妹？阿門。哈利路亞。Makanya自家有上帝，自家用定來，自家知，這个死做麼這條路來過，自家轉天父个屋下个地。阿門。哈利路亞。Makanya自家還有機會社會裡歇到，上帝有佮你同在，毋好驚，成下禱告答，上帝吂應自家个禱告，吂答應，記得，上帝愛看自家个信心到位為止，看自家个忠心對佢到位啊位為止。記得揸穩來，麼个生死來到自家問題，麼个痛苦來到自家个問題，來到自家个面前，信心揸穩，本本忠心對上帝，因為自家个上帝毋識放忒兄弟姊妹。阿門。哈利路亞。Asal這下第一，自家个思想毋好照自家單儕个思想，愛照上帝个話語，自家个想出來會和上帝个話語合作無？佢个講到，合作自家全心落去，毋好用自家單儕个自作聰明。因為自家个聰明，自家个能無本事，buktinya佢个真濟，這个上帝耶穌个門徒10個隻門徒啊，你講个出海佢最強个啊，佢牽魚啊，這班一部分人嘛，牽魚个人對於風浪佢就時常處理啦，但係這時佮耶穌共下過這隻湖，過這danau，等到風湧佢但係毋曉處理啦。Berarti麼个呢？意思來講呢，自家單儕个能，自家單儕个強，這个經驗你出海出慣个，你出船出慣个，這个問題你經驗，你經驗識頂過个，自家單儕毋係恁強處理，耶穌佮自家處理正千萬。阿門。這个經濟，這个bukti，佢行沙裡，這个門徒無本事，搣這風湧平安。這風浪毋曉平安，愛求耶穌上來䟘來，耶穌一下佮這風湧講平，恬，正恬安，正平安。Berarti愛耶穌正能夠放自家个平，自家个問題平，自家个生死平，恬。阿門。自家个經驗，自家个強，自家个聰明，無本事。Memang自家需要，社會裡歇到，需要愛聰明，需要愛有經驗，需要愛有聰明智慧，攏總愛需要。但係，在佮上帝共下行之時，毋係用自家个能，用上帝个能，用佢个話語來行。佢个話語講，佢个話語係自家个光路，佢个話語係自家个照光路，係自家腳步。照光自家个腳步，makanya愛對佢个話語。阿門。哈利路亞！拍手分主耶穌。Ya，自家愛佮主耶穌共下行，第一，自家就係愛相信，哪儕作頭，你哈？哈，這條船安到生活中，哪儕作若个頭？耶穌作，毋係自家單儕作。在這生活中，耶穌牽帶自家个頭，耶穌牽帶自家前進个路，毋係自家單儕牽帶。係講你單儕牽帶自家前進个路，耶穌擎手；係講你擎手，耶穌下手，佢牽帶你。係耶穌牽帶自家，𠊎愛講你聽，tetap毋會錯路。雖然有風浪，耶穌能夠解決風浪。意思來講，雖然耶穌牽帶佢做自家个，帶自家牽帶佢做自家个pemimpin自家个路啊，做自家个頭啊，牽帶自家行啊。比方這條船啊，作頭啊，佢作頭來講啊，係有風浪啊，佢能夠喊佢平，喊佢平靜，喊這風浪。意思來講麼个啊，係自家个生活中啊，係耶穌帶頭自家前進啊，也照耶穌个話語來行啊，有問題，有生死，有痛苦，有病痛，耶穌能夠解決。阿們。